హలో ఫ్రెండ్స్, అందరికీ నమస్తే. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా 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 బాగున్నాను. మీరందరూ కూడా చాలా చాలా బాగుండాలని కోరుకుంటున్నాను. మనసు ఆనందంగా ఉంటే తను ఆరోగ్యంగా ఉంటుంది. వెల్కమ్ టు జానూస్ నేచర్. నేను మీ ఝాన్సీ. సో ఫ్రెండ్స్, ఈరోజు వీడియో ఏంటి అంటే చాలామంది కామెంట్స్లో చెప్పారు అండ్ పర్సనల్గా కూడా మెసేజ్ చేశారు. సో నెమటోడ్స్ సమస్య మాకు చాలా ఎక్కువగా ఉంది. కొందరు అయితే ఫొటోస్ చూపించి కాయలు ఇలా అయిపోతున్నాయి, ఏంటి ప్రాబ్లం అని చెప్పి కొందరు అడుగుతున్నారు. సో వాటన్నిటికీ నెమటోడ్స్ అండి కారణం. సో అసలు ఈ నెమటోడ్స్ అంటే ఏంటి, అవి ఎందుకు వస్తాయి, సో ఇట్లాంటివన్నీ కూడా మనం ఈ వీడియోలో తెలుసుకుందాం. సో ఫస్ట్ ఈ నెమటోడ్స్ అంటే ఏంటో మనం తెలుసుకుందాము. ఈ నెమటోడ్స్ అంటే ఒక నులి పురుగుల్లా ఉంటాయి. మనకి భూమిలో నులి పురుగుల్లా ఉంటాయి. అవి మన కంటికి కనిపించో, సమ్ మైక్రోస్కోప్తో చూస్తే మనకి ఐడెంటిఫై అవుతుంది. సో ఇవి ఒక నులి పురుగుల్లా ఉంటాయి. వీటి నౌస్ వచ్చి ఈల్ చేప ఎలా అయితే ఉంటుందో నౌస్ షార్ప్గా, సో వీటి ముక్కు కూడా అంతే షార్ప్గా ఉంటుంది. అవి ఏంటి అంటే వేర్లలోకి వెళ్ళి వేర్లలో నుంచి వాటి నౌస్ షార్ప్గా ఉండడం వల్ల ఆ వేర్లలోకి చొచ్చుకొని వెళ్ళిపోతాయి. సో అలా వెళ్ళేటప్పుడు ఫస్ట్ వేర్లలో ఉండే, అంటే మనం సాయిల్కి ఏమిస్తామో ఆ లిక్విడ్స్ అన్నీ కూడా వేర్లే కదా అబ్జర్వ్ చేసుకుంటాయి. సో ఆ వేర్లలో ఉండే బలాన్ని అంతటిని కూడా ఇవి తీసుకుంటాయి అన్నమాట. సో ఇవి తీసుకోవడం వల్ల ఈ నెమటోడ్స్ వేరు వాపుల్లా వస్తాయి. అంటే బొడుపుల్లా ఉంటాయి చూడండి. కొంచెం ఏదైనా మొక్క ఎదగట్లేదు అని మనం పైకి తీసేటప్పుడు వాటి కింద బొడుపులు కనిపిస్తూ ఉంటాయి. కొన్ని ఈ నెమటోడ్స్కి లక్షణాలు అన్నమాట. సో అట్లా ఈ వేరులో ఉండే రసాన్ని బలాన్ని అవి తీసుకుంటాయి కాబట్టి మనకి నెమటోడ్స్గా అవి ఐడెంటిఫై చేసుకోవచ్చు. ఆ బొడుపులు ఎప్పుడైతే వచ్చాయో అవి. సో వేరులో నుంచి కాండానికి, ఇప్పుడు ఎగ్జాంపుల్ ఈ టమాటా మొక్కను తీసుకున్నాం అనుకోండి, మనకి వేర్లు అనేవి భూమి లోపల ఉంటాయి. సో ఆ భూమి లోపల ఉండేది వేర్లు ఉబ్బేటట్టు కనిపిస్తాయి. సో మనం మొక్క ఎప్పుడైతే ఎదగట్లేదో మనం పైకి తీసి చూసుకోవచ్చు. అప్పుడు మనకి ఐడెంటిఫికేషన్ ఉంటుంది, ఓకే నెమటోడ్స్ ఉన్నాయని. సో ఇలా ఎదిగి బాగా కాయలు అన్నీ వచ్చాయి చూసారా. సో ఇప్పుడు ఇదేంటి అంటే నెమటోడ్స్ అనేవి ఈ కాండానికి చేరుకుంటాయి. కాండం నుంచి ఇలా ఫ్రూటింగ్ చూపిస్తాను నేను మీకు. సో ఈ ఫ్రూటింగ్ చూసారు కదా, అంటే పైన అంతా కూడా చాలా చక్కగా ఉంది. మీరు అబ్జర్వ్ చేసినట్టుంటే కింద భాగంలో ఈ ఫ్రూటింగ్ అనేది చూడండి, ఒక డిఫరెంట్గా కుళ్ళిపోయినట్టు సమ్ అలాగా. సో చూస్తున్నారు కదా ఇది. సో దీన్ని కూడా మనం నెమటోడ్స్ అని ఐడెంటిఫికేషన్ చేసుకోవచ్చు. సో ఫస్ట్ నేను మీకు నెమటోడ్స్ని ఎలా ఐడెంటిఫికేషన్ చేయాలి అనేది నేను మీకు ఈ వీడియోలో చూపిస్తున్నాను. సో మీరు చూసినట్టుంటే ఈ చెట్టు అంతా కూడా చాలా హెల్తీగా ఉంది అండ్ చాలా బాగా ఈల్డ్ వచ్చింది. బట్ మనం ఇస్తున్న పోషకాలు నెమటోడ్స్ కూడా తీసుకుంటున్నాయి. చూసారు కదా, కాయ పైన అంతా కూడా చాలా హెల్తీగా ఉంది, కింద భాగంలో ఇలా వస్తుంది. సో ఇది కూడా ఒక కారణం. ఈ నెమటోడ్స్ ఏంటి అంటే సాయిల్. సో ఫస్ట్ మనం సాయిల్ మిక్స్ అనేది పర్ఫెక్ట్గా చేసుకోవాలంటే నేను ఏవేవి సాయిల్ మిక్స్ యూస్ చేస్తాను అనేది కూడా మీకు ముందు నేను ఒక వీడియోలో చేసి చూపించాను. ఆ వీడియో కూడా డిస్క్రిప్షన్లో లింక్ అనేది ఇస్తాను. సో సాయిల్ మిక్స్ అనేది పర్ఫెక్ట్గా చేసుకోవాలి. ఇన్ కేస్ మనం పర్ఫెక్ట్గా చేసినా కూడా ఇలా వస్తుంది అంటే, ఇప్పుడు ఈ మడి ఉందనుకోండి, ఈ మడిలో ఒక భాగంలో వచ్చింది అది. సో మడి అంతా కూడా స్ప్రెడ్ అయిపోతుంది. లేదు ఈ 100 రూపీస్ టబ్స్ ఉన్నాయి కదా, ఈ టబ్స్లో వచ్చాయి అనుకోండి, ఈ టబ్ వరకే అది ఉంటుంది. సో అలా మనం రెక్టిఫై చేసుకోవచ్చు. ఆ టబ్ వరకు వచ్చేటప్పుడు ఆ మట్టిని వేరే దానిలో వేయకుండా ఇక్కడే ఆ ప్రాబ్లం అనేది సాల్వ్ చేసుకోవాలి మనం. సో ఫస్ట్ టెర్రస్ గార్డెన్లో మనం ఒక ప్రాబ్లం వచ్చింది అంటే ఆ సాయిల్ని ఎందులో కూడా డిస్ట్రిబ్యూట్ చేయకూడదు. సో ఆ ప్రాబ్లం రెక్టిఫై అయినాకనే అది కంపోస్ట్ కానివ్వండి, సాయిల్ కానివ్వండి డిస్ట్రిబ్యూట్ చేసుకోవచ్చు మనం. సో మనం ఇలా టబ్స్లో వేసుకునేటప్పుడు ఈ టబ్కి, ఇప్పుడు ఎగ్జాంపుల్గా నేను చెప్తున్నాను, ఈ టబ్కి నెమటోడ్స్ వచ్చాయనుకోండి, సో మనం ఇక్కడే ఒక ఫర్టిలైజర్ ప్రిపేర్ చేసేసి దీనికి వేసి ఆ ప్రాబ్లమ్ని సొల్యూషన్ చేసుకోవచ్చు.
బికాజ్ ఎందుకు అంటే మనం న్యాచురల్ మెథడ్స్ యూస్ చేస్తాం కాబట్టి పోవటానికి కొంచెం టైం పడుతుంది. హార్మ్ఫుల్ కెమికల్స్ యూస్ చేస్తే కనుక ఈజీగానే పోతుంది. బట్ మనం అవి యూస్ చేయం కాబట్టి న్యాచురల్గానే టైం తీసుకున్నా కూడా అలానే చేసుకోవాలి. అండ్ ఇదే సమస్య మన టెర్రస్ గార్డెనర్స్కే కాదు, రైతులకు కూడా ఎంతో వేధిస్తుంది. సో ఇప్పుడైతే నేను ఈ గ్రో బ్యాగ్స్ మీరు అబ్జర్వ్ చేశారు కదా, సో ఈ గ్రో బ్యాగ్స్ అన్నీ పెట్టాను కదా, సో ఇవన్నీ కూడా చాలా హెల్తీగా గ్రో అయ్యాయి. ఈ లైన్లో పెట్టినాయి. ఆ చివరి ఉండేది గ్రో అవ్వలేదు అస్సలు. వంకాయ నారులు పెట్టుకున్నాను నేను అందులో, అది అసలు గ్రో అవ్వలేదు. సో నేను అనుకున్నాను ఓకే మేబీ సన్లైట్ తగలక అని అనుకున్నాను. అబ్జర్వ్ చేశాను, అయినా కూడా అది ఎదగట్లేదు. సో నేను అబ్జర్వ్ చేస్తూనే ఉన్నాను. 1 month అయింది, బికాస్ గ్రోత్ లేదు. సో ఓకే అని అందులో నుంచి ఒక మొక్క పైకి తీసాను అనమాట. అప్పుడు నేను వేర్లకి ఏవైతే బల్బ్స్ ఉన్నాయో అవి నేను అబ్జర్వ్ చేశాను. సో అది గమనించడం వల్ల మనకి నెమటోడ్స్ అనేవి తెలిసాయి. సో నేను మీకు ఇప్పుడు అది కూడా చూపిస్తాను, చూడండి. సో చూసారు కదా, ఇందులో నేను చామదుంపలు పెట్టాను. ఇవన్నీ వాలంటరీ ప్లాంట్స్ వచ్చినాయి ఇందులో, టమాటాలు. సో నాకు ఎందుకో డౌట్ వచ్చి నేను ఇది తీసాను, చూడండి తీస్తున్నాను. సో చూసారు కదా, ఒకసారి చూడండి వేర్లు అనేవి ఎలా ఉన్నాయో. చూసారు కదా, బొడుపుల్లా ఉన్నాయి. సో ఇది మనం నెమటోడ్స్ కింద ఐడెంటిఫికేషన్ చేసుకోవచ్చు. చూసారు కదా, వేర్లు అనేవి ఇలా ఉండాలి. ఇక్కడ చూసారా బొడుపు ఉంది, కనిపిస్తుందా? అండ్ ఇది చూసారా, అండ్ ఇదంతా చూసారా, అంటే తల్లి వేరు ఏదైతే ఉందో దానికి బొడుపు వచ్చేస్తుంది. సో ఇప్పుడు ఇలా రావడం వల్ల ఏంటి అంటే మనం సాయిల్ మిక్స్ ఏదైతే చేస్తామో అది పర్ఫెక్ట్గా లేకపోయినా కూడా వస్తుంది. అండ్ దట్ ఏంటి అంటే ఇన్ కేస్ మనం ఎంత చేసినా కూడా కొందరికి ఇది వస్తూనే ఉంటుంది. ఇప్పుడు ఇది వచ్చింది కదా, మనం సాయిల్లో ఏవైతే ఫర్టిలైజర్స్, లిక్విడ్స్ ఇలా ఏవైతే ఇస్తామో వాటర్ రూపంలో అవి వేర్లు తీసుకుంటాయి. సో వేర్ల నుంచి ఇవి అబ్జర్వ్ చేసుకొని వీటి పునరుత్పత్తిని అనేది ఇంప్రూవ్ చేసుకుంటుంది. అలాగా వీటి సర్కిల్ వీటి ప్రత్యుత్పత్తి వ్యవస్థ అంతా కూడా బాగా ఇంప్రూవ్ చేసుకుంటుంది. దీని లెవెల్స్ అన్నీ కూడా వేరువాపులు. ఇప్పుడు ఈ మొక్క నుంచి ఇంకో మొక్క, ఇప్పుడు మడి ఉందనుకోండి, ఒక మొక్కకు వచ్చింది కదా, ఈ మడి అంతా కూడా సర్క్యులేట్ అయిపోతుంది. సో మనం టబ్లో కాబట్టి ఎంత మట్టి అయితే ఉందో అంత మట్టి కూడా స్పాయిల్ అవుతుంది. సో అలా వచ్చినప్పుడు ఏం చేయాలి అంటే, అండ్ దట్ ఇది మీరు అబ్జర్వ్ చేశారు కదా, ఈ రెండు కూడా మనం నెమటోడ్స్గా పరిగణించవచ్చు అన్నమాట. సో ఇప్పుడు మనం నెమటోడ్స్ ఎలా ఐడెంటిఫికేషన్ చేయాలి అనేది చూసాం కదా. సో వాటిని న్యాచురల్గా ఎలా నివారించాలి అనేది కూడా చూద్దాం మనం. ఇప్పుడు ఇవి ఎక్కువగా ఏ పంటల్ని ఆకర్షిస్తాయి అంటే మ్యాక్సిమం అన్ని పంటల్ని కూడా ఆకర్షిస్తాయి. ముఖ్యంగా టమాటా అండ్ బంతి, పచ్చిమిర్చి, ఇలాగా కొన్ని వెరైటీస్ ఆఫ్ పంటల్ని ఇవి మెయిన్గా సెలెక్ట్ చేసుకుంటాయి. సో ఆ పంటల ద్వారా ఇవి అట్రాక్ట్ అయ్యి మిగిలిన వాటి అన్నిటికీ కూడా స్ప్రెడ్ అవుతూ ఉంటాయి. సో ఇవి న్యాచురల్గా ఎలా అరికట్టాలంటే, ఇప్పుడు ఈ మడిని ఎగ్జాంపుల్గా తీసుకుందాము. సో ఈ మడిలో నేను ప్రధాన పంట బీరకాయలు వేసుకున్నాను. మీరు చూసినట్టుంటే చూసారు కదా, బీరకాయల్ని వేసుకున్నాను నేను. సో ఈ బీరకాయల్ని నెమటోడ్స్ అనేవి డ్యామేజ్ చేస్తాయి. సో అలా కాకుండా ఈ సైడ్స్ నేను బంతి మొక్కల్ని వేసుకున్నాను. అబ్జర్వ్ చేశారు కదా, వెనక వైపు అంతా కూడా బీరకాయలు వేసుకున్నాను అండ్ ఫ్రంట్ సైడ్ అంతా కూడా బంతి నారు వేసుకున్నాను. సో ఈ బంతి ఏంటంటే మనకి చాలా రకాల పెస్టుల నుంచి ఉపశమనం కలిగిస్తుంది అన్నమాట. ఇవి ఏంటి అంటే ఇప్పుడు మనం ఈ బంతి నారులు అనేవి వేసుకోవడం వల్ల ఫస్ట్ మిల్లీ బగ్స్ కానీ రకరకాల పెస్ట్స్ ఏవైతే వచ్చాయో ఇవి అట్రాక్ట్ చేసుకుంటాయి. సో ఏ పెస్ట్ అవనియండి మన ప్రధాన పంటకి వెళ్లకుండా మెయిన్ బంతి అనేది అట్రాక్ట్ చేసుకుంటుంది. అలాగే నెమటోడ్స్ కూడా. సో నెమటోడ్స్ మన ప్రధాన పంటని డ్యామేజ్ చేయకుండా భూమిలో ఉండే వాటిని కూడా ఇది అట్రాక్ట్ చేసుకుంటుంది అన్నమాట. సో మనకి ఈ మొక్క పాడవుతుంది, మెయిన్ మొక్క అనేది ఈల్డ్ సక్సెస్ఫుల్గా మనకి ఈల్డ్ వస్తుంది. సో ఈ మొక్క డ్యామేజ్ అయినా మనకి మెయిన్ మొక్కని మనం కాపాడుకోగలుగుతాం. సో ఇది మెయిన్.
ఇలా బంతి నారులు వేసుకొని మనం కొంతవరకు ప్రాబ్లమ్ని రెక్టిఫై చేయొచ్చు. అండ్ ఇంకొకటి ఏంటి అంటే బొగ్గు చార్కోల్ అంటారు కదా, ఇది చాలా బాగా పనిచేస్తుంది. అండ్ దాల్చిన చెక్క పౌడర్ అది కూడా చాలా బాగుంటుంది. ఇప్పుడు మనం ఒక మొక్కకి నెమటోడ్స్ ఎప్పుడైతే సోకాయో ఆ మట్టిలో నెమటోడ్స్ ఉన్నాయని మనకి ఎప్పుడైతే మనం అర్థం చేసుకున్నామో వెంటనే బొగ్గు అండ్ దాల్చిన చెక్క పౌడర్ 1:3 రేషియో కానీ 1:2 రేషియో కానీ మిక్సీ చేసుకొని వేర్లు చుట్టుభాగం ఒక 1/2 ఇంచ్ వరకు మట్టి తీసి ఆ మట్టిలో ఈ బొగ్గు పౌడర్ అనేది కలిపేస్తే మనం వాటర్ స్లోగా వాటర్ ఇస్తాం కాబట్టి అది స్లోగా కరిగి డైల్యూట్ అయ్యి ఈ వేర్లు అనేవి అబ్జర్వ్ చేసుకుంటాయి. సో ఈ ఈల్ పురుగుల్లాగా ఉంటాయి కదా నెమటోడ్స్. సో ఇవేంటి అంటే ఆ వాటర్ని ఎప్పుడైతే అబ్జర్వ్ చేసుకుంటాయో వాటిలో ఉండే ఘాటు అండ్ వాటిలో ఉండే పదార్థం వల్ల అవి మనకి ప్రాబ్లం రాకుండా రెక్టిఫై అవుతాయి. సో ఈ బొగ్గు అండ్ దాల్చిన చెక్క పౌడర్ కూడా చాలా బాగా వర్క్ అవుతుంది. నేను చాలాసార్లు ట్రై చేశాను అండ్ చాలా బాగా వర్కౌట్ అయింది. మీరు అందరూ కూడా ట్రై చేయండి. అండ్ ఇంకొకటి ఏంటి అంటే మనం OH1, OH2, OH3 ఇలా మనం చోహాన్ క్యూ మెథడ్స్ మనకు అందరికీ తెలిసిందే కదా, అందరికీ కూడా బాగా తెలుసు. అల్లం, బెల్లం అండ్ వెల్లుల్లి, బెల్లం అండ్ తర్వాత దాల్చిన చెక్క, బియర్ ఇలా లిక్విడ్స్ తీసుకుంటాం కదా. కళ్ళు కానీ బియర్ కానీ ఏదైనా తీసుకోవచ్చు. వర్జన్ కళ్ళు దొరికితే వర్జన్ కళ్ళు తీసుకోండి. కళ్ళు అయితే బెటర్, వర్జన్గా దొరికితే అవి తీసుకోండి, లేదు అంటే బియర్ తీసుకోండి. దాల్చిన చెక్క అండ్ బియర్ ఫుల్గా ములిగేలా వేసుకొని రోజు మార్నింగ్ అండ్ ఈవినింగ్ క్లాక్ వైజ్ డైరెక్షన్లో తిప్పుతూ ఉండి దానికి ఒక కాటన్ క్లాత్ కానీ లేదంటే పేపర్ కానీ రబ్బర్ బ్యాండ్తో టై చేసేసి మార్నింగ్ అండ్ ఈవినింగ్ తిప్పుతూ ఉంటే 1 వీక్ కల్లా మనకి OH3 అనేది రెడీ అయిపోతుంది. సో ఆ లిక్విడ్ కూడా మనం మొక్కల ఈల్డ్కి బాగుంటుంది అండ్ ఈ నెమటోడ్స్ పోవడానికి కూడా చాలా వర్క్ అవుతుంది. నేనైతే అవే యూజ్ చేస్తాను. నేనే ఏవైతే యూజ్ చేస్తున్నానో మీకు అదే చెప్తున్నాను నేను. అండ్ ఈ బొగ్గు అండ్ దాల్చిన చెక్క పౌడర్ ఎలా యూజ్ చేయాలనేది కూడా నేను నెక్స్ట్ వచ్చే వీడియోలో మీకు నేను క్లియర్ కట్గా చూపిస్తాను. అండ్ ఈ OH1-3 కూడా మీకు తెలుసు కదా, OH3. సో ఇది కూడా మీరు బాగా యూజ్ అవుతుంది. ఇది కూడా ట్రై చేయండి. మెయిన్ ఇలా మన పంటల్లో బంతి నారుని అనేది వేసుకుంటే ఏ రకమైన పెస్ట్లు వచ్చినా కూడా, ఇప్పుడు మిల్లీ బగ్స్ వచ్చినా కూడా తొందరగా బంతికే అట్రాక్ట్ అవుతాయి. సో మనకి మెయిన్ మొక్కలు అనేవి డ్యామేజ్ అవ్వవు. అవేంటి అంటే ఒక నులి పురుగులు, ఒక సన్నటి ఈల్ పురుగుల్లా ఉంటాయి కాబట్టి అవి మన కంటికి కూడా కనిపించవు. మనకి మొక్క వడిలిపోయినట్టు ఆకు నిర్జీవంగా అవుతుంటే మనం ఏంటి అని అవి మనకి నోరు ఉండవు కదండి పాపం, అవి మనకి ఎక్స్ప్రెస్ చేయలేవు. సో నాకు ఈ ప్రాబ్లం ఉంది మీరు రెక్టిఫై చేయండి అని అవి చెప్పలేవు. సో మనం యాజ్ ఏ మదర్ మొక్కల ప్లాంట్ లవర్గా నేనైతే చెప్తున్నాను. సో ఇది మనం వాటి బాధని మనం తెలుసుకుంటాం కాబట్టి సో ఎప్పుడైతే మొక్క గ్రోతింగ్ ఆగిపోతుందో లేకపోతే మనం ఎక్కడ వేసిన మొక్కలు అలాగే ఉండి ఆకులు వడిలిపోయి చుట్లిపోయినట్టు సో ఏదైనా మనకి వేరియేషన్ తెలిసిపోతుంది. ఇప్పుడు హెల్దీగా ఉండే మొక్కకి ఈల్డ్ ఫుల్గా ఉంటుంది, హెల్దీగా లేని మొక్కకి మనం ఎన్ని రకాల పోషకాలు ఇచ్చినా కూడా ఈల్డ్ అనేది ఉండదు. సో ఇటువంటి ప్రాబ్లమ్స్ వచ్చేటప్పుడు అవి గ్రోత్ అవ్వమాట. ఆ గ్రోత్ ఎక్కడి వరకు ఉంటుందో అది ఆగిపోతుంది. సో మనం అటువంటి స్టేజెస్లో వీటిని ఒక పిల్లల్లాగా, ఇప్పుడు చూడండి పిల్లలు సిక్ అయితే డల్గా అయిపోతారు, అసలు ఎంత యాక్టివ్ చేసినా యాక్టివ్ అవ్వరు. సో అటువంటి మన బేబీస్ లాగానే వీటి ట్రీట్ చేస్తూ ఇవి డల్ అయిపోయేటప్పుడు మనం అర్థం చేసుకోవాలి వీటి బాధని, వెంటనే ప్రాబ్లంకి చికిత్స అనేది చేయాలి. సో చూసారు కదా, నేను మీ అందరికీ కూడా క్లియర్ కట్గా చెప్పాను. ఏమైనా డౌట్స్ ఉంటే నాకు కామెంట్ రూపంలో తెలియజేయండి. అండ్ ఈ వీడియో మీ అందరికీ నచ్చుతుందని అనుకుంటున్నాను. నచ్చినట్టుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సర్వే జన సుఖినో భవంతు. బాయ్ ఫ్రెండ్స్.